กั๋น ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน กับบรรดาป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้าจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เมตตาบารมีของป้อครูวรรบ นามวงศ์พรหม ผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแขว่น ป้อหลวงป้อกำนัน ได้เปิดออกหอกระจายข่าว ของเสียงต๋ามสายประจ๋ำหมู่บ้านก็ดี หอกระจายข่าวภายในวัดวาอารามต่างๆ ก็ดี ตี้ก่ำลังฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธา ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์สถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นติดต๋ามฮับชมฮับฟังย้อนหลังกั๋นอยู่ตางยูทูบ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตี้ป้อออกแม่ออกศรัทธาตั้งขานนามเรียกขานฮ้องกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำธรรมะเป๋นแบบปื๊นบ้านล้านนาจาดก ตลอดจ๋นสารธรรมกำเมือง เรื่องราวต่างๆ น้อมนำมาเตสน์เตสนา มาอู้มาจ๋า นำมาเสนอ หื้อกับต้านตังหลายได้สดับรับฟังกั๋นตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้ อากาศเย็นสบาย ฟ้าฝนเริ่มจะตกต้อง อย่างตี้เปิ้นกล่าว บางเตื้อก็มีพายุเข้ามา บางวันก็จะมีสองฤดู สามฤดู บางวันก็ฝนบ่ตก แต่อากาศจะฮ้อนอบอ้าว ดังกำครูบาอาจ๋ารย์เปิ้นว่า ความร้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข สังเกตผ่อถ้าฟ้าฝนจะตก อากาศมันจะอบอ้าว กำเมืองฮ้องว่าอวมฝน มันฮ้อนอวม อยู่ตี้ไหนก็ฮ้อน สักกำฝนก็จะตก คนเฮาก็เหมือนกั๋น กว่าตี้จะได้ประสบความสำเร็จ สำเร็จผลในหน้าตี้ในก๋านครองบ้านครองเฮือน ก็จะต้องตุ๊กข์มาก่อน เอาเหื่อ ตังน้ำมาก่อน อาบเหื่ออาบไคลมาก่อน เก็บหอมรอมริบสร้างหลักสร้างฐานมาก่อน ถึงจะประสบความสำเร็จมีความสุขในบั้นปลายชีวิต ตรงกั๋นข้ามหากว่าปล่อยปละละเลย บ่ได้สนใจ๋ ฮิมาเมื่อเจ๊าค่ำมากิ๋น บ่ได้เก็บเป๋นสัดเป๋นส่วน สุดท้ายบั้นปลายชีวิตก็จะมีความเดือดร้อน อันนี้ก็เป๋นคติธรรมตี้สามารถนำมาใจ๊ ความร้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข ยกเว้นคนตี้เปิ้นมีปุญญาปารมีแก่กล้า เกิดมาบนก๋องเงินก๋องคำ อันนี้แหละก็จะมีความสุขด้วยบุญบารมีของเปิ้น เพราะฉะนั้นฝากเป๋นข้อคิดกับญาติโยมศรัทธานาบุญ โดยเฉพาะลูกหลานเยาวชนคนดี เด็กหรือว่าละอ่อนในสมัยปัจจุบันนี้ จะบ่ค่อยประหยัด บ่ค่อยมัธยัสถ์ บ่ค่อยมีก๋านเก็บหอมรอมริบ แล้วก็เลี้ยงบ่ใหญ่สักเตื้อ แบมือขอกับป้อกับแม่อยู่ติ๊กๆ ใจ๊จ่ายสุรุ่ยสุร่าย นะ เปิ้นบอกว่า สบายเมื่อหนุ่มจะตุ๊กข์เมื่อแก่ ถ้าเฮาตุ๊กข์เมื่อหนุ่ม เฮาจะสบายเมื่อแก่ เพราะฉะนั้นก็เลือกเอาเน่อ ลูกหลานตังหลาย ญาติพี่น้องญาติโยมศรัทธา ต้านจะใค่สุขสบายเมื่อเฒ่าแก่ หรือว่าจะใค่ตุ๊กข์เมื่อเฒ่าเมื่อแก่ ก็ฝากไว้กับทุกท่าน วันนี้ก่อนตี้จะได้เข้าสู่รายก๋านเตสน์เตสนาธรรม ก็ขอประชาสัมพันธ์ข่าวสารหื้อญาติโยมตังหลายเนาะ วันนี้ตี้มหาวิทยาลัยไฟเทิล สนามบิน ก็จะมีพิธีก๋านปลูกฝ้าย อันเป๋นปฐมฤกษ์ของก๋านจุลงานบุญจุลกฐิน ปี๋นี้ตางมหาวิทยาลัยไฟเทิล เนื่องในโอกาสครบรอบ 25 ปี๋ ของก๋านก่อตั้งมหาวิทยาลัยไฟเทิล และเนื่องในโอกาสครบรอบเจ็ดรอบอายุวัฒนมงคล เจ็ดรอบ 84 ปี๋ อาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ต้านผู้ฮับใบอนุญาต พร้อมกั๋นด้วยลูกหลานอันมีต้านอาจ๋ารย์ด็อกเตอร์จิตติพัฒน์ สุวรรณชิน อธิการบดี ต้านด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน รองอธิการบดี ร่วมกับคณาจ๋ารย์ นิสิต นักศึกษา ป้อออกแม่ออกศรัทธา ปี๋นี้ก็จะได้ปลูกฝ้ายในวันนี้เป๋นปฐมฤกษ์ หลังจากเสร็จสิ้นพิธีก๋านไหว้ครู และก็จะได้เตรียมพร้อมในก๋านถวายจุลกฐิน ตี้วัดวังสิงห์คำ ในวันตี้ 6 ตี้ 7 พฤศจิกายนปู้นเนาะ ออกพรรษาแล้ว ก็วันนี้หากมีเวลาแวะเวียนก็น้อมเอิ้นเจิญจวนไปร่วมพิธีปลูกฝ้าย ตี้มหาวิทยาลัยไฟเทิล สนามบิน แถมงานนึ่งก็คือในวันพรุ่งนี้ตี้วัดคันธารามต้งอ้อ ตำบลบ้านกลาง อำเภอสันป่าตอง ในเมตตาบารมีของต้านอาจ๋ารย์พระมหาบัณฑิตญาณเมธี ก็จะได้มีพิธีถวายเตียนพรรษา ประทีปโคมไฟ อัฐบริขาร ถวายพระเจ้าพระสงฆ์ จ๋ำนวน 121 วัด ทั่วจังหวัดเจียงใหม่ ละปูน เจียงฮาย แล้วก็ต่างจังหวัด รวมแล้ว 121 วัด พร้อมกับมอบสิ่งของต่างๆ สาธารณูปโภคต่างๆ ตวย ก็เจิญจวนญาติโยมไปฮ่วมพิธีตวยกั๋นเนาะ วันนี้ก็เข้าสู่หัวใจ๋ของรายก๋าน แล้วก็ต๊ายรายก๋านก็ก้อยมาอู้จ๋าปบปะกั๋น ทั้งจากตางโทรศัพท์ จากตางบ้านตางจองตวย ก่อนตี้จะได้เข้าสู่พระธรรมเตสนา ขออนุญาตเมตต๋าตั๊กตายปี้น้องญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์ ตี้ได้เมตต๋าเข้ามาติดต๋าม ฮับชม ฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ เจริญปอน คุณโยมสลินทิพย์ บุญเลิศ กราบไหว้สาเจ้าสาธุ เจริญปอนโยมปี้อ้ายปฏิวัติ ยาสมุทร หรือปี้อ้ายต่าย เจริญปอนคุณโยมแม่นวลสิริ หินเขียว เจริญปอนคุณโยมปัทมา แจมโล เจริญปอนโยมปี้หนานอินสม เตปินเนาะ ปี้หนานอินสม เจ็ดสี วันนี้ปฏิบัติหน้าตี้พิทยาจารย์ พิธีกร ปู่จ๋ารย์ พร้อมตี้มหาลัยฟ้าเนาะ ต้องเจ๊าล้ำเหลือเนาะ ป้อหนานเนาะ เพราะเปิ้นเมื่อไงเปิ้นจะมีพิธีไหว้ครู ก็พิธีจะเริ่มปู้นนะประมาณ 9 โมงป๋าย 10 โมงปู้นนะ ปู่จ๋าเต๊าตังสี่ ลวดเป๋นพิธีกรนำกิ๋นนำตานตวย เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าสาธุ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนคุณโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า เจริญปอนต้านนายกเจริญ คำยามาเนาะ ต้านนายกเทศมนตรีเทศบาลตำบลสันผักหวาน วันนี้มีโอกาสเข้ามาเยี่ยมชม มาฟังต๋ามฟังธรรมตวย สาธุเนาะ เจริญปอนคุณโยมสนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนโยมอำพร กันทะมี แล้วก็เจริญปอนคุณโยมสมศรี พรหมเมือง สาธุเจ้า เจริญปอน เจริญปอนกับโยมแม่บุญปั๋น มีงานเนาะ โยมปี้จงรัก มีงาน ใจ๋สถานเจดีย์เก้ายอด เจริญปอนคุณโยมสมทรง สิทธิตา นี่เป๋นเอฟซีตางหน้าจอเฟซบุ๊กไลฟ์ ก็เดี๋ยวตางบ้านก็เตรียมพร้อมเน่อ จะไปหื้อน้อยหน้าเปิ้นเน่อ เจ๊าไหนวันไหนบ่ายไหนมีเหตุสองสายสามสาย เปิ้นว่า โอ้ รายก๋านตุ๊ลุงเรตติ้งตก ตางบ้านบ่ค่อยมีใผตางวิทยุ ฉะนั้นก็ใผฟังอยู่ตี้ไหนตางใด จะไปหื้อก๋านตางเฟซบุ๊กเน่อ เฮาผ่อเฟซบุ๊กบ่จ้างฟังตางวิทยุก็โทรเข้ามาร่วมในรายก๋าน แจ้งผลก๋านฮับฟังเข้ามาตวย เข้าสู่หัวใจ๋ของรายก๋าน พระธรรมเตสนาเรื่องหงส์หิน ตุ๊ลุงได้เตสน์เตสนาจบไปแล้วสองกัณฑ์ วันนี้ขึ้นสู่กัณฑ์ตี้สาม หรือผูกตี้สาม ต๋อนตี้นึ่ง ก่อนตี้จะได้เตสน์ก็ขอนำเรื่องราวในต๋อนก่อนมาอู้จ๋าสรุปแหมกำ เปื้อหื้อปะติดปะต่อ ก็เดี๋ยวจะ วันก่อนเถิงไหนฮะ ต๋อนก่อนเถิงตี้ไหนแล้วก่อ ในต๋อนตี้แล้วเถิงตี้โพธิสัตว์เจ้าได้ขี่หงส์หิน ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าได้เนรมิตบ่าหินก้อนใหญ่ก้อนหลวงก้อนงาม กลับก๋ายเป๋นหงส์ หื้อโพธิสัตว์เจ้าขี่ แล้วก็เดินต้าเดินตางมาเถิงยังสวนอุทยาน อันเป๋นตี้อยู่ของแม่ตี้มาอาศัยป้อเฒ่าแม่เฒ่าตี้เฝ้าสวนอุทยานอยู่ แล้วก็ได้ปบปะกั๋น ได้อู้ได้จ๋ากั๋น โดยวิมาลาแม่เจ้าก็ตกใจ๋ว่าจู่ๆ มีละอ่อนเข้ามากราบมาไหว้ตี๋น เอาตี๋นไปยองบนหัว พร่ำพรรณนาว่าเป๋นแม่ นางก็เลยใค่ทดสอบว่ามันจะเป๋นแต๊บ่แต๊ ก็เลยยกมืออธิษฐาน หากแม้นบุญญาวาสนาส่งบารมีเถิงเป๋นแม่เป๋นลูกกั๋นแต๊ ละอ่อนคนตี้อยู่ตังหน้าข้าบาทเจ้านี้เป๋นลูกแต๊ ก็ขอหื้อข้าพเจ้ามีน้ำนม มีฐานะนม มีน้ำนมเต๋มตี้ และขอน้ำนมจากอก จากไออุ่น จากอกของข้าเนี่ยปุ้งออกไปสู่ปากของละอ่อนเน่อ ปรากฏว่าเป๋นเช่นนั้นจริงๆ เพราะเปิ้นเป๋นแม่เป๋นลูกกั๋นแต๊ เป๋นบุญบารมี น้ำนมจากตี้เกยเหือดแห้งก็เต๋มเหมือนเก่า แล้วก็ล้นปุ้งใส่ปากโพธิสัตว์เจ้า โอ้ นางก็ดีอกดีใจ๋ ก้มลงอุ้มเอายังลูก ยังกุมาร สอบถามกั๋นไป ฮู้ตี้มาตี้ไปตึงหมดตึงเสี้ยง ก็เลยว่า โอ้ เป๋นลูกแต๊ จากนั้นก็อยู่ตวยกั๋นมา ฟูมฟักเลี้ยงดูกั๋น ส่วนหมา หมาตั๋วนั้นก็นางก็เลี้ยงดูเปรียบเสมือนเป๋นลูกแหมคน แล้วก็แป๋งตี้นอนหื้ออย่างดี คือพับผ้าแป๋งตี้นอนหื้อปู๊นตี้หัวคันได นี่แหละจึงเป๋นตี้มาตี้ไป ตี้หัวคันไดเป๋นตี้นอนหมาโก้ง เป๋นตี้มาตี้ไปเนี่ย เปิ้นบ่กองว่า โอ้ ลูกแต๊มา แต่หมาตี้เกยเป๋นฮับ นับเป๋นลูกก็บ่ละ จากนั้นก็มาตั้งจื้อหื้อกับลูกตั๋วเก่าว่า วัฒนกุมาร วัฒนกุมาร แล้วก็อยู่ตวยกั๋นต๋ามประสา มีความสุขบานบั่นใจ๋ เถิงแม้นบ่มีคฤหาสน์ บ่มีปราสาทราชวังใหญ่โต บ่มีเงินคำก่ำเกื้อนัก แต่มีความสุขใจ๋ จ้วยกั๋นหิหาไป มีอันใดก็กิ๋นกั๋นไป ตี้สำคัญมีความเข้าใจ๋กั๋น และป้ออุ๊ยแม่หม่อน หรือป้อย่าแม่ย่า ก็ฮับเอาลูกของนางวิมาลา เปรียบเสมือนเป๋นหลาน ดูแลเอาใจ๋ใส่กั๋น วัฒนกุมารก็ใหญ่หน้าก้าบานขึ้นมาเรื่อยๆ ก็แอ่วเล่นต๋ามประสาละอ่อน ต๋ามป่าต๋ามเขา แล้วก็ซึ่งมันใก้เมืองอะเนาะ หลังจากตี้พญาปรันตปาขับไล่วิมาลา วิมาลาก็ออกจากบ้านจะไปอยู่ชานเมือง อยู่ใก้ๆ กั๋นนี่เต๊อะ แดนเมือง พอดี ย้อนกล่าวเถิงตึงสนม หรือว่าเมียตึงหกคน เมียน้อยของพญาปรันตปา ตี้เกิดลูกมาพร้อมกับวัฒนกุมารเนี่ย ก็บ่ได้เรียวัยปอๆ กั๋น เขาก็เล่นกั๋นต๋ามประสาละอ่อน วันนึ่งเปิ้นก็เล่นหมากสกา เล่นฮอต เล่นหมากสกา หมากฮอตหมู่เนี่ย วัฒนกุมารก็ดั้นด้นไป ไปหันเปิ้นเล่น ไปหันลูกเนี่ย ถ้าเป๋นนี่ก็คือปี้น้องกั๋นในเต๊อะ ป้อเดียว แต่คนแม่ เล่นหมากสกา หมากฮอตกั๋น หมากฮอต หมากสกาตี้เล่นนั่นก็เป๋นคำ คำเอามาเล่นเป๋นหมากฮอต เล่นกั๋นไปเล่นกั๋นมา โพธิสัตว์เจ้าวัฒนกุมารไปหันใส่ก็ถาม ตึงหกคนก็บอกว่าเล่นอันนี้จะนี้จะนี้ เล่นกิ๋นกั๋นได้จะอี้ แล้วก็วัฒนกุมารก็ขอเล่นตวย ลูกของนางตึงหกก็ถามว่า โอ้ เฮาเล่นกั๋นนี่ เฮาเอาเงิน เอาคำเล่นกั๋นนะ ใส่เงินใส่คำกั๋นนะ แล้วเจ้าจะเอาหยังมาใส่ วัฒนกุมารก็บอกว่า โอ้ ข้าหรือว่าเฮาก็มีเนี่ย แก้ว อันเนี้ยแก้วนี่เป๋นของดีวิเศษเน่อ แม่ป้อเปิ้นเอาหื้อไว้ห้อยคอติดตั๋วตลอด เอาเนี่ยมาเล่น เอา ถ้าหากว่าข้าเล่นก๊านเอาไปเลย ข้าได้ ข้าชนะ ข้าก็จะได้แก้ว ตกลงกั๋นก็เล่น ปรากฏว่าเล่นหมากสกา หมากฮอตกระดานใด วัฒนกุมารก็ชนะ ชนะนี่ถ้าเป๋นกำเมืองเฮาก็แป๊กับก๊านเนาะ หมู่นั้นก๊านตลอด พอตกค่ำมาก็ปิ๊ก เอาคำตี้ได้น่ะปกผ้า ปกแจ่งเสื้อปิ๊กไปหื้อแม่ ตึงวัน ตึงวัน ย้อนกล่าวเถิงตี้หั้นมีพญายักษ์แหมต๋นนึ่ง ยักษ์ต๋นนี้ก็สวกคอยจับกิ๋นมนุษย์กิ๋นคนอยู่ มีอยู่วันนึ่งเล่นกั๋นไปจ๋นค่ำละ จะปิ๊กบ้าน วัฒนกุมารจะปิ๊ก เปื้อนๆ ตึงหกคนก็อินดู ก็เลยบอกว่า โอ้ เสี่ยวเหย บ่ถ้าปิ๊กเตื้อ มันค่ำมืดละ อันตราย ทราบข่าวว่าระหว่างตางนะมียักษ์ตั๋วนึ่งนะ สวกกล้าเน่อ ไว้หน้าใผสักคน หันระวังมันจะเยียบกิ๋น เอาจะอี้บ่ต้องปิ๊กอะ วันนี้นอนตวยข้าเขาตี้เนี้ย วัฒนกุมารก็บอกว่า โอ้ เปื้อนๆ เหย บ่ต้องห่วงเฮาอะ เป๋นหยัง ยักษ์ก็ยักษ์ เฮาบ่กั๋ว ตี้สำคัญห่วงแม่ กั๋วแม่จะกึ๊ดเติง กั๋วแม่จะเซาะหา ก็เลยอำลาไป พร้อมกับไอ้คำตี้เล่นได้ปิ๊ก ปรากฏว่าระหว่างตาง เจอแต๊ เจอยักษ์แต๊ อย่างตี้เปื้อนบอก แต่ด้วยสัญชาตญาณป้องกั๋นตั๋วดี แล้วก็มีความมั่นใจ๋ บ่ได้สะดุ้ง บ่ได้ตกใจ๋ บ่ได้กั๋ว หันยักษ์ ยักษ์เข้ามาจะก๋ำแขนสะแววอะ นึกว่ามันจะหมูอย่างกู้เตื้ออี้เนาะ ปรากฏว่าโพธิสัตว์เจ้าวัฒนกุมารก็ข่มขู่ไว้ก่อน แล้วก็จักดาบสะหลีกัญไชยออกมา กวัดแกว่งกวัดไกว ของวิเศษเนาะ ปรากฏว่าไปถูกใส่ยักษ์ใส่หยัง ปิ๋วไปหน่อย จากนั้นวัฒนกุมารก็สยองซานขึ้นน่ะ เหาะขึ้น เหาะขึ้น เอาดาบกวัดไกวกวัดแกว่งไปมา ดาบก็ไปปัดใส่พญายักษ์ ก้นล้มต๋าย ยักษ์ตั๋วนี้สูงใหญ่ปะโธ่ เต้าเจ็ดเต้าต้นต๋าล เอาต๋าลมาต่อกั๋นเจ็ดต้นบ่ฮู้ ปู๊นน่ะกะ แผวเมือง ไอ้แผวกาดหลวงปู๊นกั๋นเนาะ พอยักษ์โตก้นล้มต๋าย ต๋ายบ่ต๋ายบ่ได้นะ ซ้ำปาด ปาดแม่น้ำ ปาดลำห้วย โพธิสัตว์เจ้าได้เตื้อ ได้ทีก็เตียวบนตั๋วยักษ์อะ เอายักษ์เป๋นขัว ข้ามปิ๊กไปบ้านอย่างสบายอุรา เรื่องราวในต๋อนก่อนมาเถิงตั๊ดตี้นี่ วันนี้ฟังกั๋นต่อว่า หงส์หินจะเป๋นจาใด ติดต๋ามฮับฟังกั๋นไปในผูกตี้สาม ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ รัตติญาโส โพธิสัตโต อโหสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ถ้าดาฟังนิยายยังบ่น้อย ปางเมื่อหน่อน้อยกุมาร ได้ฆ่ายักษ์มารเผตกล้า หื้อคว่ำหน้าเป๋นผี รัตติญาในกลางคืนนั้น รุ่งสายฟ้าปุ้งเมืองไม้ กิ๋นข้าวงายเสร็จแล้ว เจ้าหน่อแก้วสีใส ก็เข้าเวียงใจ๋ข่วงเต๊า เล่นกับลูกเต้าหกคน ยามนั้นหกอุดมปี้น้องเอิ้นปากฮ้องจ๋ากั๋นว่า จุ่งไปปัน อย่าจะจักไปสู่ตวาราประตู๋ เปื้อไปดูเก็บเอาแก้ว รอยว่ายักษ์กิ๋นอิ่มแล้ว ละหน่วยแก้วผิวใส ตกหรือตกเหี้ยไว้เหนือดิน กั๋นหกเจียงจินกล่าวแล้ว หกจายแก้วฝูงจายก็รีบผันผายไปสู่ยังประตู๋เวียงใจ๋ ยังอยู่หนใต้แจ้งเมือง กั๋นหกบุญเรืองเตียวไต่มาปบใส่กุมาร หันจื้นบานดังเก่า เขาก็มางืดเล่าอัศจรรย์ ฮ้องตักกั๋นสาสาว ต่างก็มาเอิ้นกล่าวเป๋นสายว่า ดูราสหาย มิตรเก่าหมู่ข้า ว่าเมืองเจ้าต๋ายป๋อย หันสบายแถมเล่า บุญปางเก่าเมืองมี ปู่ยักษ์ขีเถิบเฒ่า อันอยู่เฝ้าประตู๋ บ่มาจู๋พกพาลากเอากว่าไปกิ๋นแลหรือว่าอั้น ตะตา ในกาละยามนั้น ส่วนอันว่าโพธิสัตว์เจ้าจึงบอกเล่าต๋ามมีแก่หน่อปุรีหกเต้า ว่าข้าก็หันยักษ์เฒ่ามาอยู่เฝ้าประตู๋ มันมาจู๋แต๊ใส่ดังต้านหากได้กล่าวจ๋า ยามนั้นกุมาราหกเต้า มีใจ๋เร่งเฮาสับปัน ถามจอมทันลืมเล่าว่ายักษ์เฒ่าปาลา หันเจ้ามาดังอี้ มันสั่งมาผานี บ่ข้าหื้อเจ้าคว่ำหน้ากิ๋นเสียนี้จา พระโพธาจึงบอกเล่าต๋ามแต่เก๊าสุดความว่า ดูราหกจายลามหน่อเต้า เจื้อจาติจาเผ่าราชา ในวันว่าเมื่อค่ำข้าน้อยพราหมณ์เถิงประตู๋ ยักษ์มาจู๋ถ้าจอด มันก๊านกอด อาจเห็นจะมันก๊านกอดเอาข้า เปื้อเข็นข้าเอากิ๋น ส่วนข้าบ่ยินจักกลัวยังยักษ์ต๋ามัวสักหยาด จึงยกเอาดาบฟันคอ มอกกำปอฟันฟาด คอยักษ์ขาดตกลง สู่แดนโขงสะนั่น แผ่นดินลั่นตั้วลา พับตั้วฟ้าแดนดิน ร้อยว่าหกผ ภูมินทร์ตังหมู่ หากฮู้อยู่ในใจ๋ จึงมาแสงไขถามและกาและว่าอั้น ยามนั้นฝูงหน่อจั้นหกใจ๋ เขายินอายเปิดหน้า เพราะลูกไพร่ฟ้าดูหัน หกกุมารโสภณจึงจวนจอมขวัญ ไปผ่อแล้วแน่นแล้วหันแห่ต่อกั๋นไป ผ่อผียักษ์จังไรปู่เฒ่า อันต๋ายอยู่เฝ้าประตู๋ ฝูงคนมาดูมากเต้า ยามนั้นหกเจ้ากุมาร เยียะกำหันจุร้าย ลางว่า ลางคนว่าจักป้าย ลางคนว่านายจักไป เขาไปดูกั๋นจะเจิด ฟ้าปอมืดหลวงหลาย ว่าขอดูขอนยักษ์ต๋าย จัดลาดหัวปุดขาดสะเด็นไป ยินอัศจรรย์ใจ๋ มีมากจึงตันปากบ่อาย ว่าดูราสมสายน้อย หน่อจุ่งร่ำเปิงต่อ รางวัลเฮาจักปั๋น คำแดงแก่สหายแป๋งหน่อเนา หื้อคนละเบาละปัน เงินล้านปันคนหมื่น หื้อเจ้าได้จื้นสบาย ขอสหายปี้ไทย จุ่งได้กล่าวกำจา จุ่งได้กล่าวกำจาแก่เจ้าปาราหมู่ไพร่ ว่าหกน้องไท้นี้แลนา เป๋นผู้ฆ่ายักษ์หื้อต๋าย หื้อวำวายวินาศ ขอปู๊ดขาดลงดิน ขอนรินทร์หน่อเนาจุ่งได้กล่าวสันนี้ เงินคำมีหลวงหลาย จักมอบหื้อสหายขิ้นเก่า ขอหื้อเจ้าเอาเต๊อะนา ฝูงหมู่ข้าหกใจ๋ บ่ลืมกุณสหายปี้บ่าวหกคน กล่าวสันนั้นก็มีแลนา เมื่อนั้นหน่อพบหน่อพระโพธิสัตตา ต๋นมีบุญญาล้ำเลิศ จึงบังเกิดคุณนา เจ้าจึงกล่าวกำจาว่าผิ ว่ากำจามันแก่นสัจจะแน่นแห่งสหาย ตังหกใจ๋เจ้าปี้ บ่ได้กรี้หัวใจ๋ อย่าได้เคืองใจ๋ตังข้า จักเอาต๋ามดังว่ากู้ประก๋านแลนา เตปิกุมารา ยามนั้นเขาหกใจ๋ปี้น้องใจ๋ สอดกองจมจื้น รางวัลยื่นเยาะปัน เงินหมื่นปันสัตว์หื้อแก่เจ้าหน่อตื้อไท้ โปธิญาณก็มีแล โจตะโก แม่นมีผู้มาโจตนา แสงกล่าวกำจา ถี่ถ้อยว่าพระหน่อน้อยกุมารกิ๋นอาหารได้ วิเศษเจ้าจอมเกตหน่อศรัทธา จึงมีก๋ายาลำแข้ง ฟันยักษ์ต๋าแดงคอขาด ต้านวินาศต๋ายไปอันจา แม่นมีผู้สังกาดังอี้ ควรกล่าวจี้ไขปัน ว่าเจ้าจอมทันหน่อน้อย บุญยอดซอยมีหลาย อินตะนายผู้เลิศ นำเจ้าผาเสริฐบุญนา ขึ้นไปสู่ตาวติงสาจั๊นฟ้า แดนแหล่งลาสวรรค์ ได้กิ๋นน้ำจิตรดาฟ้า ได้กิ๋นน้ำจิตรดาวันฟากฟ้า พระนราจึงมีแฮง มาได้หน่อคำแดง ใจ๊ตลอดได้แล้วหากหนีเมือ ลัดคุ้มเครือดันสอดเข้าไปรอดส่วนอุญญาณนั้นแลนา ในกาละยามนั้นส่วนว่าหน่อจั๊นฟ้าตั๋วใจ๋ อันเป๋นสายลูกเต้า รีบฟั่งฟ้าวจวนกั๋น โดยใจ๋มันหาดห้าว กำดาบเข้าฟันข่อนผี เสียงดังมีก้อง หกคนปี้น้องเครือราษฎร์ เอามีดดาบฟันแตงขอน ผียักษ์ต๋าแดงปู่เฒ่า หื้อเลือดถั่งเต้าลงดิน ลางคนฟันตี๋นยักษ์เฒ่า ลางคนเข้าฟันแข้ง ฟันจุแห่งตี๋นมือ คมดาบติดตื้อโดยเลือดแล้ว ฮ้องเดือดโกรา รีบมโนมานะ ฟั่งฟ้าวไปไหว้ต้านเต้าปิตา ว่าข้าแด่ป้อพญาเป๋นเจ้า ต๋นหน่อเนาปิตา เมืองเฮาลาจักสุขาดังเก่า ฝูงหมู่ข้าเจ้าและไพร่ฟ้าจักจุ่มนาเย็นใจ๋ บ่มีภัยยาใดนาถูกต้อง จักเสพส่องมาเมื่อ จักเสพส่องบานต๋า เพราะยักษ์ข้าตั๋วหยาบ อันมาเคืองข้าปารา ได้เวได้มรณะต๋ายจาก เพราะลูกน้อยราษฎร์หกใจ๋ ได้ฆ่ายักษ์ผีพายเสียแล้ว เมืองมิ่งแก้วปารา แห่งป้อพญาเป๋นเจ้า จักสุขเตี้ยงเต๊าตี้ข้าแลนา ตังสุตวาราจา ในกาละยามนั้น พระเป๋นจันทร์กษัตรา ได้ยินกำปุตตามาว่า พระอานนท์หน่อไท้ทะลงธรรม หากยินกำจอบหู จักหื้อคนไปผ่อดูแจ้งเจต เต้าจิ่งแสงคุณนาม แก่เสนาผู้แคว่นว่า จุ่งแล่นไปปันสู จุ่งไปเล็งหันถ้วนที ว่าบัดนี้ลูกเฮาไท้มาขาบไหว้ทูลสา ว่าได้ฆ่ายักษ์ผีโพง หื้อต๋ายโหงกั๋นกล้า ได้ความนาบำวาย กั๋นยักษ์ต๋ายดังเขาว่า ต้านจุ่งกว่ามาไว หื้อแจ้งใจ๋แด่เต๊อะ เวเตนากันตวา ยามนั้นเสนาผู้แคว่นฮับอาญาลุกแล่นตันใจ๋ เสนาในแห่งเต้ารีบฟั่งฟ้าวไปไว เถิงประตู๋ใจ๋แห่งห้องต๋าและตองตวารา เสมียงต๋าเล็งล่อสัตตา ผ่อตุ๊กไปก็หันยักษ์ต๋ายอยู่หั้น เสนาสัตตา เสนาสัตว์ซ้ำสัตตาดู หันยักษ์ต๋ายอยู่หลังงางสูงดังจ๊างไปสาร ยาวเจ็ดตนตันจัดลาด มีฮอยฟันปูดขาด มีฮอยฟันปูดขาดหุยหาย จึงฮู้ว่ายักษ์ต๋ายมันเตี้ยง บ่บิดเบี่ยงสังกา จึงรีบขึ้นมาน้อมเกล้าไหว้พระบาทเจ้าราชา ต๋ามดังอาชญาจุประก๋าน ส่วนเต้าผู้บานเป๋นเจ้า สรรเสริญลูกเต้าหกใจ๋ ว่าสมใส่ลูกเต้าหกหน่อเนาบุญหลาย ข้ายักษ์ต๋ายวินาศ ควรเป๋นลูกฮักราชกษัตรา ควรเสวยปัตลาหน่อไปนา อยู่ผาบฟ้าปัตลากั๋น พญากล่าวสรรเสริญแล้ว ต๋นนั่งแก้วขุนธร ก็หื้อรางวัลหลายหลาก แก่ลูกฮักราชปุตตาตังหกคน ราลูกราชเงินคำมากนานา ตาตังมหิงสา จ๊างม้าผืนแผ่นผ้าอาภา คนตาสาตาสี่แสนสำ แก้วแหวนพร่ำสัพพะก๋าน หื้อเป๋นราชตานแก่ลูก ราชคานแก่ลูกเต้ายศเยือกเย้า ลือเมืองก็มีปานนั้นแลนา ตะโต ปะลังแต่แรกแต่นั้นไป ไปนา ส่วนเจ้าหน่อฟ้าธิราชอยู่บนผาสาทมณเฑียรสุขเสถียรเต้าราชต๋นภูวนาถสังกา ว่าลูกปุตตาหกคนเป๋นปุถุชนจันจาด ดังฤๅข้ายักษ์ขาดจีวัง กันบ่ใจ้หน่อพุทธังวิเศษ มีฤทธิ์เดชบุญหนา อันสร้างมาแต่ไท้ บ่ล้างได้ผจญ ยังยักษ์ต๋ามนต์ผาบแป๊ เต้าเว้นแต่โพธิญาณ คนสามัญต่ำจ๊า บ่ล้างว่าจักแป๊ ยังยักษ์มาแผ่ตั๋วหันแลกา ตังปุตตา ดังปุตตาตังหก งามแง่ว่าสมปานแก่ ผับผายกูจักแต่งอุบาย นึ่งโสดแล้วแต่งโต้ษใส่ความนา เปื้อใคร่ฮู้จักผู้มีบุญมาก กูเต้าหากจักหัน กันต๋นทะลงธรรมคะเนงแล้ว จึงฮ้องเรียกลูกแก้วต๋นมา แป๋งอาชญาใส่เกล้าว่า ดูราลูกเต้าหกคนจาย เจ้าตังหลาย เกิดมากำป้อ จักสืบต่อแตนเมือง มีเตจะเรืองผาบดาว เพราะว่าข้ายักษ์เฒ่ามรณา ส่วนกูพญาต๋นป้อ ผาถนาต่อจงจอด คะเนงใจ๋รอดย่าเฒ่า อันเป๋นแม่เต้ากูราชอันมี อันผีดิบหากลักเอาไป ตกแดนไหนแม่ ตกแดนไหนบ่ฮู้ข่าว แต่เมื่อกูเต้าได้ 20 ปี๋ กูป้อยินดี โดยลูกเพราะบุญเจ้าผูกไว้หลายหน่อ หกใจ๋ปี้น้องจุ่งแต่งซองพับแผ่ จุ่งไปต๋ามเอาแม่กูมา กันสูเซาะหาบ่ได้ กูเต้าไทยราชาจักใส่ตันต๋านักโสด หื้อนับเป๋นโต้ษนักหนา คือจักเข็ญฆ่าหื้อต๋าย ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หินผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ต้องขอกราบประทานอภัย สุมาอภัยกับญาติโยมครูบาอาจ๋ารย์เน่อ เตสน์ไปเตสน์ไปมีเสียงไอ เสียงกระแอม เสียงแหบ เสียงแห้ง ก็ขอสุมาอภัยกับทุกท่านตวย ก็เข้าสู่โหมดท้ายรายก๋าน เหลือเวลาแถมหน้อย วันนี้หงส์หินลำดับลำดามาเถิงผูกตี้สาม ต๋อนตี้นึ่งเน่อ เนื้อหาสาระเรื่องราวก็จะยกยอดไปสรุปหื้อฟังในต๋อนต่อไป ซึ่งในต๋อนนี้เรื่องราวก็เข้มข้น ม่วนงันสั่นเร้าขึ้น เก็บเอาเนื้อหาสาระไปกึ๊ดไปกึ๊ดพิจารณา เอาไปปฏิบัติเน่อ ก็วันนี้ขอกราบขอบพระคุณครูบาอาจ๋ารย์ ตลอดจ๋นสาธุชนญาติโยมเน่อ ตี้ได้ติดต๋ามฮับฟังพระธรรมเตสนาอยู่เป๋นก๋ำลังใจ๋กั๋นมา ขอบคุณทุกท่านตวย ก็ตางหน้าจอเฟซบุ๊กไลฟ์ ตั้งแต่ตะกี้ก็มีคุณโยมสมทรง สิทธิตา แล้วก็มีโยมสุพรรณี เจริญปอนเน่อ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ นอกจากนั้นก็มีโยมปี้จงรัก มีงาน โยมปี้คณาพร ป๊อกคำ นาชากาแฟ แล้วก็นอกนั้นก็มีโยมแม่อรพิน ใจธิกร ติดต๋ามฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ ขอบพระคุณทุกท่านตวย วันนี้ก็ขออนุโมทนานำรายจื้อญาติโยมมาอู้จ๋าประชาสัมพันธ์แหมกำเน่อ อย่างตี้ตุ๊ลุงได้บอกไปเมื่อคราวก่อน ตุ๊ลุงได้เจิญจวนญาติโยมถวายตานต้นเงินเปื้อสมทบในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวง แต่ว่าต๋อนนี้ก็เลยยกยอดมาเน่อ ยกยอดมาเป๋นร่วมบุญจุลกฐิน ก๋องก็เต้าเดิม ก๋องละ 999 บาทเหมือนเดิม ใผจะเพิ่มจะเติมจะต่อเสริมไป เฮาจะเอาไปร่วมถวายตานกั๋นปู๊นเน่อ ออกพรรษา แต่เดิมถ้าจะลืมกั๋นไปแล้วเนาะ ก็ขอนำมาอนุโมทนาปกเป่าข่าวสาร อินทร์พรหมยมราชได้ทราบในโมทนาบุญตวยกั๋นเนาะ ตั้งแต่เริ่มแรกมาขอบคุณเน่อ โยมวิมล โยมมัทนา โยมนัทประคัน อำพันธ์ หนึ่งต้น 1,000 บาท โยมไอริน ดวงสวัสดิ์ ยังเนิ้ง 1,000 บาท โยมแม่เพ็ญศรี อินทจักร หลวงขอดป๊าว 1,000 บาท ปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี ร่วมทำบุญ หนึ่งต้น 1,000 บาท แล้วก็ปวารณารับเสากุฏิสงฆ์แหมหนึ่งต้น โยมป้อสมาน โยมแม่จันยาวิชัย เมืองแกนพัฒนา แล้วก็อาจ๋ารย์ดลชัย ยาวิชัย เจ้าแล 1,000 บาท โยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลานเจดีย์แม่ครัว 1,000 บาท โยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน 1,000 บาท แม่หมอพึงพิษ สมนาวัน 1,000 บาท แม่ถนอมศรี ดวงอินทร์ ประไพแจ้จ๊าง 1,000 บาท ป้อแม่สุพัฒน์ เอี่ยมเจริญ 500 บาท ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย 1,000 บาท แม่จินดา บ่อสร้าง 1,000 บาท โยมสุพรรณี กันทิยะ นางสาวทันชนก เมืองมา ร้านจิระดีไซน์ผ้าม่านป่าเป๋านอก 1,000 บาท โยมแม่เปิ้น โยมปี้เปิ้นทวงวัตถุมงคลเนาะ ใจ๋เย็นๆ ได้แน่นอน มีอยู่ เก็บไว้ละ ตุ๊ลุงก็ผ่านไปนะ ผ่านไปผ่านมา ป่าเป๋ามันก็ลืม แต่หัวนี้บ่ลืมละนะ ลงโบสถ์นี่จะไปส่งหื้อเนาะ โยมสมพร รัตนัง หรือว่าโยมปี้ชิดชบา 1,000 บาท โยมเต็ง เจาะอ่าว นางเม จันตา 1,000 บาท แม่แสงใจ แม่แสงล่า ใจมั่น ตำหนักเสด็จปู่พระองค์ดำป่างิ้ว 1,000 บาท แม่สายทอง ยอดผ่านเมือง 1,000 บาท โยมสุพัฒน์ สุบิน 1,000 บาท โยมธนัญชัย แก้วนิล 1,000 บาท โยมปิ่นหทัย เพ็งดิษฐ์ 1,000 บาท นางสาวเบญจรัตน์ มหามิตร 1,000 บาท โยมสุรศักดิ์ สายงามเมือง 1,000 บาท แม่อำไพ กองราช 1,000 บาท โยมแม่อำไพ นิติกรเนาะ ตี้ตานต้นเงิน ยกมารวมกฐิน และปี๋นี้โยมแม่อำไพ กองราช พร้อมกับด้วยโยมเปียณรงค์ มูลศรี และครอบครัวกองราช ครอบครัวมูลศรี ปวารณาเป๋นเจ้าภาพ หนึ่งมหาฤกษ์มหาชัย โดยก๋านเป๋นประธานวางศิลาฤกษ์ หนึ่งฤกษ์ 100,000 บาท โยมแม่บัวคำ จันทร์แก้ว 1,000 บาท แม่สมศรี พรหมเมือง 1,000 บาท ป้อถวิล แม่เพ็ญศรี ถาอ้าย 1,000 บาท แม่ทอง ทรงสิทธิ์ บ้านแจ๋ม 200 บาท โยมแม่นิพา งามเงิน โยมตุลยา งามเงิน อันนี้ร่วมทำบุญ 1,000 บาท แม่บุญด่วน ทูลคำ พร้อมครอบครัว 1,000 บาท แม่ครูเด่นทอง จันที 1,000 บาท โยมอนันต์ โยมสุรางค์ มาสา ป่าไผ่แจ้จ๊าง 1,000 บาท ป้อขาว แม่คำสุข ชุ่มพระวงศ์ ร่วมทำบุญ 300 โยมณัฐพจน์ จักรนรินทร์ พร้อมครอบครัว 1,000 บาท โยมแม่อุ๊ยแก้วดี เกษม ดอยสะเก็ด 500 บาท โยมแม่บัวจันทร์ ขวัญศรีวงศ์ 1,000 บาท โยมกิตติพจน์ ลีลวัฒน์ พร้อมครอบครัว 1,000 บาท แม่เรือนมูล ปิยะจันทร์ 1,000 บาท แม่เพ็ญศรี สิงหเนตร 2,000 บาท แม่ปวรี อินสุวรรณ 1,000 บาท ป้อหลวงประเสริฐ ใหม่ปัน โยมแม่ศรีจันทร์ ปัญญาแดง 1,000 บาท แม่นงนุช โยธาวัง พร้อมลูกหลานล้านนาซิตี้ สันผักหวาน 1,500 บาท แล้วก็มีแม่ครูทองเพียร ศรีคำฟั่น และคณะ 1,000 บาท แม่ศรีพันธ์ สุเนตร บ้านล้อง 1,000 บาท นางสาวสุวิมล ไครเคอร์ บริษัทลิฟวิ่งฟิล์ม แอดเลอร์ไทซิ่ง จำกัด ร่วมทำบุญ 2,000 บาท แล้วก็มี ป้อไกรเพชร แม่ศรีพันธ์ ไครมูล ต้าเกวียน ร่วมทำบุญมา 500 บาทเนาะ อนุโมทนาขอบคุณตวย อันนี้เป๋นรายนามญาติโยมตี้ร่วมบุญตี้ตุ๊ลุงประชาสัมพันธ์ไปตั้งแต่คราวก่อนสรงน้ำพระธาตุ ก็ยกไปเป๋นงานจุลกฐินทั้งหมด ใผจะร่วมต่อเติมเสริมบุญเข้าไปก็แจ้งความจำนงเข้ามาได้เนาะ ตางวัดมีวัตถุมงคล พระผงชุดเบญจภาคี มอบหื้อเป๋นบรรณาการท่านละก๋องละหนึ่งชุด วันนี้ก็แจ้งข่าวอนุโมทนากับทุกท่านตวย ใผจะอู้จะเอ่ยกับตุ๊ลุง เหลือเวลาแถมหน้อยเนาะ เหลือเวลาต๊ารายก๋านแถมหน้อย จะได้ตั๊กได้ตายตังบ้านตังจอง ใผจะอู้ตวยเข้ามาเนาะ 081 783 6540 081 783 6540 เหลือเวลาแถมประมาณ 3 นาที ตั๊กตายปี้น้องศรัทธาตังบ้านตังจอง มีไหมเอ่ย ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ ปดโทเต็มปืด แต่ตางบ้านนี่ สายตี้หนึ่ง เจริญปอน เมืองแก๋น มาต๋ามเดิม มนต์เดิม สาธุเนาะป้อเน่อ อนุโมทนา ติดต๋ามฮับฟังเป๋นก๋ำลังใจ๋กั๋นเน่อ สาธุ เจริญปอน สายตี้สอง เจริญปอน มาแล้ว ฉายไว้ฉาเจ้า จันทร์คำแฉ่งบุญนะเจ้า เจ้า เอาจันทร์คำกิ๋นข้าวละกา นึ่งข้าวละกา จันทร์คำ นึ่งข้าวละกา หุงเนาะ บ่นึ่งเนาะ นึกว่าดังไฟควันอุ้มอีก ลุกมาก็เฉียบปักเนาะ สบายดีเนาะ สาธุเน่อแม่มอน จันทร์คำแสงบุญ แม่อุ๊ยมอน 88 89 ละ เนี่ย มิตร อะหยังปะฮ้องกั๋นก็ FC แฟนพันธุ์แท้ กับเมืองแก๋นพัฒนา โยมป้อ ลืมจื้อเปิ้นฮะ จ๋ำกับเมืองแก๋นตะนะป้อ ตะกี้ก็ประกาศไปนะ จื้อเปิ้นนะ ลืมละ เนี่ย ไอ้หอ สังขารธรรมเฒ่าชะแลแก่ชรา ตี้ลืมกับเซอะเลอะเลือนกั๋นไป อาจินจ๋ำไปละ อ๋อ เป๋นตี้อินดูเนาะ มีเหียฉองฉาย เมืองแก๋นพัฒนา กับจันทร์คำแฉ่งบุญ หมู่นั้นดักปิ้ง เอา มีไหม ถ้าบ่มีใผนะ สัญญาเป๋นสัญญาเน่อ ตังบ้านตังจอง บ่ใจ้จ่มนะ เขาจั่งว่าตุ๊ลุงเปิ้นบ่โทรก็จ่ม เปิ้นจะว่ากำลังจ๋วย ให้กำลังจ๋วย ผ่อในเฟซบุ๊กเปิ้นมาเต็มนี่ ถ้ามีใผโทรนะ ก็เดี๋ยวอันหมู่เก่าๆ นะเนี่ย ตี้เปิ้นโทรเปิ้นฟังนะ เนี่ย หมู่อัน อะหยังก็ แฟนพันธุ์แท้ แฟนฟันรุ่ง เอา แม่อารี ว่าดอย มันตึงมีก้าหมู่เฮาเตี้ยเนาะ ก็เดี๋ยวอันโหงหินจบ ตุ๊ลุงจะตัดรายการจากสถานีวิทยุ จัดเฉพาะเฟซบุ๊ก ตางวิทยุบ่ต้องฟังแล้วเนาะ เพราะมันตึงมีใผฟัง มีสามคน อายหื้อเปิ้นเนาะ โอ้ ก็ลิงก์มาเหียสัก 1 นาทีเนาะ 1 วินาทีก็ได้ ฮัลโหล ฟังอยู่นะเจ้า อีกก็ดีใจ๋แล้วเหรอ อ้าว สาธุ อนุโมทนา ก็เดี๋ยวโหงหินจบ บ่ได้ฟังเน่อตางบ้านนะ จะตัดรายการออกละ จะไปอยู่ปู๊น ตางเฟซบุ๊กปู๊น มันมีใผฟังแล้วนะ มีสามฉาย เอา อู้แต่พ่องเล่นพ่อง อู้กั๋นหนัวใค่หัวกั๋นม่วน ทำอารมณ์ให้แจ่มใสสุขสบายเน่อ วันนี้เวลาหมด หมดเวลา นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป บ่ลืมเน่อ วันนี้มีเวลาแวะเวียนไปร่วมพิธีปลูกฝ้าย สืบสายบุญจุลกฐินตี้มหาวิทยาลัยฝายเถิน เวลาประมาณ 10 โมง 9 นาที ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง